আসসালামু আলাইকুম ওয়া রহমতুল্লাহি ওয়া বারাকাতু। আমার সামনের ঘরো একটা ভিসা আছে, ড্রাইভার লাগে তারার। একজন ম্যাডাম আছইন, তাইন ইউনিভার্সিটির প্রফেসর, মানে ওর সপ্তাহে এক দুই দিন যাইন। আপনারা যারা ইচ্ছুক আইতে পারবা, গাড়ি আছে চাইরটা, সপ্তাহে এক দুইবার ধইলে অইবো। আর দুই একদিন পরে পরে সাফ করলে অইবো, চাইরটা গাড়ি লাগে। আমি পুরা ভিডিও বানাইয়া, ঘরর ভিডিও বানাইয়া নেক্সট ভিডিওত আমি দিমু। যারা ইন্টারেস্ট আছো আইবার, বেতন অইবো 1500 টেকা বেসিক বেতন। আর আমি আরো মাতিলে 500 টেকা কিবা নি দিতে পারে, 1600 টেকা অইতে পারে, 1600 রিয়াল। ইয়ানে আপনারা গুগলো মারলে দেখতে পারবা, 1500 রিয়াল এমতে বেতন দিবো, আমি মাতিলে কিবা নি 1600 টেকা দিলে অইতে পারে। আর একবারে কম পয়সা আইবায়, যারা আইবার ইচ্ছুক, আমার ফেসবুকো গেলে আমার নম্বর পাইলিবায়, হোয়াটসঅ্যাপ নম্বর, আমার লগে হোয়াটসঅ্যাপে কন্ট্যাক্ট করতে পারবা, ঠিক আছে? একদম কম পয়সা আইতে পারবায়। আমার ফেসবুকর আইডির নাম অইলো জাকির ব্লগ এইচসি, আমি স্ক্রিনো দিয়া দিলাম। আপনারা যারা ইচ্ছুক আইবার, আমার লগে কন্ট্যাক্ট করবা। মানুষ একজন লাগে, কিন্তু বয়স অইতো 22 থাকি লইয়া 30-র ভিতরে, বুঝছো? যারা আইবার ইচ্ছুক, আমার লগে কন্ট্যাক্ট করবা, ঠিক আছে? আর নেক্সট ভিডিওত আমি লাগলে, আপনারা আইবার ইচ্ছুক, তাহলে নেক্সট ভিডিওত আমি পুরা ঘর, গাড়ি কয়টা, কিলা কিতা সব কিছু আমি বায়োডাটা দিয়া দিমু, ঠিক আছে? তারা ও মাসর ভিতরে তারা চাইতরা যদি অইবার ইচ্ছুক থাকে, একদম কম পয়সা আইবায়, ঠিক আছে? আমার লগে কন্ট্যাক্ট করিও। আমি ফেসবুক আইডিটা আমি স্ক্রিনো দিমু, ওটাত গেলে আমার কন্ট্যাক্ট নম্বর পাইলিবা, ঠিক আছে? আপনারা সবাই ভালো থাকো, সুস্থ থাকো, খুদা হাফিজ, বাই বাই।